카메라 삼각대인데 핸드폰을 여기다 끼고서 촬영할 수 있죠. 그런데 요 부분에 문제가 있어서 떨어지고 그랬죠. 그래서 잔머리를 굴려서 여기다 6mm 너트를 끼워 줬습니다. 그랬더니 이제 이상이 없죠. 원래 이 부분을 원형 너트로 잡아주려고 했는데 어제 배달해 준다고 했는데 이 택배기사가 오늘 배달로 하루를 연기했죠. 그래서 조회해 보니까 동안양에서 대전으로 갔다가 대전에서 다시 부천으로 갔다가 다시 부천에서 남세종으로 내려보내고 또 북세종에서 어제 배달하기로 했는데 오늘 배달을 해준다고 합니다. 원형 너트로 하나로 잡아주면 더 잘 잡아주겠죠. 그래서 오늘 이제 완전히 수리가 끝납니다. 잔머리를 살짝 굴려보니까 요것이 자꾸만 떨어져서 다시 살까 했는데 나사를 원형 너트로 잡아주면 완전히 제 기능을 할 것 같아서 오늘 이제 수리가 끝납니다.